蹦的他，双腿好似摩打，扭波踢波顶呱呱，有嘴巴叫到赞他，伸手最堪夸，伸手最堪夸，小子最可嘉，小伙子最可嘉，真发脚发日练夜练真功夫冇花架，踢得好夸啦啦，活力拼劲加两把，射波珠色创新，一丝不会差，攻啊攻，快抢攻，射啊射，射他吧，穿梭对手之间，独有脚法像幻沙，欢呼声已赞美出于他的脚下，攻啊攻，快抢攻，射啊射，射他吧，扭得好，踢得鬼马，可称霸只有他。啊，哎呀，吓！原来你就系嗰位巴西国家球队好出名嘅前锋啊，卢比道先生啊。嗱，志伟啊，系爸爸托卢叔叔带翻嚟嘅信啊。吓，爸爸有信翻嚟啊？遵子为咗刺猬喜欢打足球，所以搬嚟南国市。而家喺刺猬面前嘅人，卢比道先生系巴西嘅国脚，系出名嘅前锋球员，自动话要教佢哋踢足球。呢件事对刺猬嚟讲，真系喜出望外。唉、哎，好嘢！卢叔叔自动话要教我踢足球，咁即系话我可以同呢位高手一齐生活啦，好嘢！啊！哎呀！啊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 ！厉害啊！刺猬，你帮我话俾你哋嘅队长林元三听，带刺猬会入南国小学队喺运动节大赛度同佢较量。啊！好啊！好啊！我已经听到啦。我在运动节嗰日咧，同你比个高低。而家咧，你哋最好加紧啲练习啦。志伟啊，今次拜托晒你啦，大家都要努力啊。俾我加入咧。我乜？你哋唔需要一个教练咩？啊，计我话咧，真系好鬼，根本冇资格做我哋嘅教练嘅。咁好啦，等我证明俾你哋睇下。我喺度做乜嘢啊？是东欧踢的啊，咩话？不怕困难，勇往直前。妈妈，我刚刚发了一个跟足球有关的梦啊，你做乜拎住我张毡啊？我冚紧噶喎。你当佢系波咁踢过嚟我度啊？哎，原来系我啊！你一定是发梦踢足球咧。吓、啊，啊，系啊。好啦，嗱，快啲起身翻学啦你今天是第一日翻学噶。我知道啦。哎，志伟啊。啊你帮我去叫醒卢叔叔啦，我已经准备好早餐噶啦。卢叔叔，啊系，佢今日开始住喺呢度啊，巴西嘅代表球员喺我屋企住好嘢。卢叔叔啊，卢叔叔，卢叔叔啊，你起身未啊？
望望剥离，点算好呢？从今以后我唔可以再打足球。卢叔叔，卢叔叔啊，卢叔叔，你冇事啊嘛？卢叔叔啊，你做乜嘢啊？我冇咩嘢啊。诶，早餐已经预备好啦。唔该喎。卢叔叔啊，快啲啦喎！今日我要去大学医院嗰度检查，希望冇咩事，咁就好啦。食多啲啦，唔好客气啊！我唔会客气嘅。嗱，今日开始你要翻学噶啦，系咪？我系南国嘅学生啊。本来你咪话要入踢足球最有名嘅修智小学嘅，做咩突然之间又改入南国？咁样都系为咗踢足球嘅事啦，系咪，卢叔叔？我点知你系唔系？可能修智小学读书程度高啲，你惊咗佢啦，系咪？唔系啊，我唔系为咗咁样噶。为咗证明你唔系，你要好好地咁读书啊，知道吗？连你都咁样讲嘅，我翻学啦。喂，志伟，等埋我啊，我哋一齐行啊。系啦，阿卢比道啊，你打算去边度啊？喺志伟佢哋练习之前，我想去槟松嗰度啊。去槟松？系啊，我有啲事啊。卢叔叔啊，你仲唔快啲就迟到噶啦。我而家即刻去下。我翻学啦，小心啲啊！卢叔叔，我哋喺放学之后就练习噶啦，我会同梁仔佢哋一齐等你噶。我知道啦，系咁先吓。我翻学啦，再见。志伟啊，咩事啊？在练习的时候呢，我会有些事令你们惊奇一下的。会很惊奇？哎，不要慢下来啊，要保持一样的速度才行啊。大刺猬，我发誓不会输给你的，我要加紧锻炼，到时就可以知道边个赢啦。好啦，跑快啲啊！如果唔将速度再提高，你就冇办法达到最高水平噶啦。今日开始，我就系南国嘅学生嚟啦。好啦，我哋为咗欢迎大刺猬同学，大家为佢欢呼。大家一齐为佢欢呼。欢迎，欢迎，大刺猬。欢迎，欢迎，大刺猬。欢迎，欢迎，大刺猬。刺猬啊，以后各位多多指教啊。你真系嚟咗真系好啦。虽然你话要过嚟南国啫，但系我仲好担心你会过去修智小学噶。人家喺度担心紧你啊！不过而家可以放心啦。嚟啦，你快啲去校务处嗰度报到把啦。快等阵啦，去校务处啫嘛，等我带佢去啊。到底咩事啊？究竟咩事啊？大惊小怪，根本就冇事。咁好啦，真系唔该晒你。好啦，请行啦。咪嘈啊！早晨，早晨，早晨，梁仔啊，你睇乜嘢啊？哈哈，原来你哋已经知道咗啦。好啦，等我嚟介绍啦。今日开始呢一班又多咗个新同学啦。好啦，请你入嚟啦。你自己介绍下啦。我个名叫大刺猬啊。你爸爸是一位船长嚟噶，系咪啊？系啊，佢行外国先噶。哇，犀利啊，好嘢啊，船长啊！喂，咪嘈啊，大家静啲啊！欢迎你嚟我哋呢一班喎。
真係啊！喂，咪嘈！係啦，睇下你坐邊度先嚇。老師啊，老師啊，呢度啊個位係空噶。咁好啦，你就坐去正仔隔離嗰個位啦。係。志偉啊，呢度係球門嚟噶。嘿。哦。哎呀，射得好啊！哇，好嘢啊！真叻啊！你个波啊！唔该你啊！呢个大智慧将来一定会成为一个好出色嘅球员。啊！呢套衫系巴西国家球队队员所着嘅制服嚟。巴西国家球队王牌射手卢比道，虽然他不是刺猬，但也很令人羡慕。咦？东都大学附属医院眼科部，会不会是？在巴西的医生已经跟我说过，这个症很麻烦，他已经用尽办法。后来我听大船长的劝告，来日本东都大学这里医治。根据所有检查结果，很可惜的，你是不可能继续你的球员生活。万一在球赛中再受到强烈的冲击，那你对眼就会失明。退出的事由你们安排吧，我是打算暂时留在日本这里。横掂我又没什么亲人，有可能的话，我会住到老都不顶。心理准备会有这样的结果，在巴西那里医生已经跟我解释得很清楚。如果将来有机会好翻的话，我会回到巴西。我相信到时不会只有我一个人回去的，我在这里找到一个人，他是适合的人选，是一个天才球员。在南国小学准备参加运动节四年级以上的学生或者准备比赛已经开始练习了。运动节亦即是体育节，在那日两间小学的运动员在运动场上大显身手或者争取冠军，双方都加紧练习，希望得到最高的荣誉，为学校争取最好的成绩。但是今日特别引起全城的注目，节日的气氛已经越来越浓厚了。好啦，我哋啦啦队都嚟练习啊！加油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 ！哎呀！弊家伙啦，今次真系对唔住啊！我唔系有心将个波踢嚟你哋嗰边噶。你哋仲未死心，继续苦练啊！哦。我咪讲过唔好再做啲无谓嘅嘢啊！快啲解散球队吧啦！喂，唔好喺度阻住我哋参加运动节大赛嘅练习啊！你唔好讲笑啦，呢队球队咁水皮，一出场实捧零蛋翻你啊！咪住，嗰啲系以前嘅事啊！你睇下，系犀利喎！我哋嘅足球部有咁样嘅人咩吓？喂，边个嚟噶？哼，佢就系我哋嘅王牌啊！吓，你话系王牌啊？人哋咁多啊！加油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 ！喂，边个叫你哋喺度叫我哋啊？你哋连企埋一齐噶嘛？哇，佢真系好叻噶！我哋组织大刺猬勇等团啊！咪讲咁多啊！我唔会俾你哋班人组织大刺猬勇等团噶。咁精彩嘅啦啦队喺度，我就系队长啦，知道未啊？乱噏啦，有咩嘢咁嘅嘢啊？唔使吹牛啊！吹牛啊！今后啊，有关大刺猬同学嘅一切咧，我会全部负责，唔准你哋多事。大刺猬啊，嗬？我入肺啦！
啦，各位，继续射球练习。总之睇准球门正中间咁就得噶啦。哦，系。哎，哎，系。啊！哇！哎呀！啊！系。哈！哎呀！继续练习投球，最紧要就睇足球嘅方向啊！千祈唔好惊啊！好啦，开始。哎。哎呀！哎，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 哎呀，因为我哋嘅教练系巴西国家队最出色嘅球员啊！唉，我好开心啊，开心到流出眼泪啊！我翻嚟啦，我而家赶住去练波啊！志伟啊，等阵啊，唔好走住。唉，一翻到嚟啊，挂住去练波，真系激坏啊！系巴西球队，我自细就向往呢队足球队噶啦。啊，系啦。卢比杜唔知佢点啦吓？啊？哦，又是挂住去踢波啊吓？正话叫你做啲嘢做好未啊？快啲讲俾我听啊！哎呀，好似做完又好似未做完啊！啊，妈妈，啊咩叫攻其不备啊？攻其不备？靠住对方唔留神嗰阵，乘机走人就系咁啦！吓？哎喂喂、啊、哎呀你咁喜欢打球以后都不要回来、啊、哎喂已经有咁多好朋友了。真是好了，志伟以前间小学因为没有足球队，志伟时时都孤孤独独一个人。你成日踢足球唔觉得厌嘅咩？玩棒球仲好玩过足球啦，玩棒球啊咁先似个男子汉噶。踢波到底有咩好玩喎？你话呀，我哋玩电视游戏呀。而家得你一个人踢足球咋？佢入咗南国小学真系好啦。好啦，我都要快啲习惯呢度嘅生活先得啦。我哋系依约而嚟嘅，应该冇问题啦啩吓？依约到底咩事啊？你咪揸低啦，系你哋邀请我哋嚟做练习比赛噶噃。练习比赛？哦。喂，系我啊。哦。系我请我哋嚟嘅。你话惊奇就系指呢件事啊？嗯。你哋呢队球队啊，实在系太水皮啦。啊，因为佢哋太水皮咧，所以咧先至会30-0输咗俾收捷队嘅啫。30-0啊？吓、啊，真噶！以打到收捷为目标嘅西优小学队，亦应该以咁样分数打低南国正啱嘅。应该系啦。哦，喂，越讲越唔似样，睇住嚟啊！喂
睇住你咧。听话，系，好嘢啊，远哥嚟射呀！哎呀，冇可能噶，系，好嘢，超威，真系好事啊，好嘢啊，好嘢啊，得咗啦，得咗啦，好嘢啊，犀利啊！嗱，大家听住啊，系佢啊，佢啊最厉害，要 mark 实佢啊，其他啲人唔使理咁多嘅。哎呀，哎呀，嗱，睇住，哎呀，嚟嚟嚟，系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 ，哎呀，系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 ，截住佢啊，最紧要截定佢一盘球啊，志伟。志伟啊！睇住啦，娘仔，交俾你哋加油！嚟啦，我嚟啦！吓！吓！得咗啦！好嘢啊！好嘢啊！好嘢啊！吓，系咪我顶入咗龙门啊？吓，系咪啊？系啊！得咗！好嘢！运动战大赛嗰日就冇咁容易啦，刺猬你要做好准备啊！吓，收住底嘅原衫啊！希望我能够令你成为有名的足球健将，因为我已经不可以再打足球，我将希望寄托在你度。西ヶ丘翔との練習試合に勝った俺たち、これをきっかけにみんなもやる気を出してくれた。ロベルトの厳しい練習にもついてくる石崎くんたち、さすがにいつもサッカーボールと一緒にいるように言われた時には。孫ついたみたいだけれど、中鉄の若林くんも秘密の特訓をしているという。負けてられないぞ。次回キャプテン翼、ボールは友達、キックオフ。杨一波。原谅我吧，我满有信心，没苦恼亦无惧怕，青春的火花让我心强烈跳吧，跳跃似火花，跨出每步怀自信，不空口讲话。不开心永不想给，快些快些踢波吧。牵伸手强的臂我都打垮，冷的风吻谁怕。